এক যারা সাবস্ক্রাইব করি নাই, এনে তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। টান দেও, টান দেও, সুজা করি টান দেও। বেশি টানিও না, ছিড়িলিবে, ছিড়িলিবে। অইছে? ও, খাড়া, খাড়া, রাখো, রাখো। অইছে, আর বুঝদারি করিও না, লামিয়াও ছিড়িলিবে। আচ্ছা, আচ্ছা, খাড়া, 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 তুইও খাড়া, খাড়া, খাড়া। এই, এই, কাটো। ইয়ে, এই কিতা বেটাইন? তোমরা আমার কাপড়ই লটকাইলে। কাপড়টা বেটি, কাপড়টা। ইটা অইলো আর্জেন্টিনার পতাকা গো ভাই। ও, সুজা অইছে, সুজা অইছে রে ভাই, দেখো। একবারে অইছে। ও, পতাকা নি বেটা, যে সুন্দর লাগের রে ফুত। মাইজি, বিশ্বকাপ খেলা চলের, মনর মাঝে কি একটা আনন্দ লাগের। ও বেটাইন, তোমরার বাপে নু ব্রাজিল সাপোর্ট করইন, অখন যদি ই পতাকা ইখান দেখইন, তে নু বাড়িত আগুন ধরিলিবা। আচ্ছা গো মাইজি, তুমি কার কথা কইলাও চাইন? আমরা তিনোজন তোমার এক পেটর নায় নি? কিতা লাগি বাবায় অউ পচা দলগু সাপোর্ট করইন কইলাও? বাবায় সব সময় উল্টা পথে আটইন, তান কাম অইলো খালি আড়ুয়ামি করা। এই। ওই, তোমরার বাপরে নিয়া আমি যে কষ্টে সংসার করাম রে বাবা, একমাত্র আমিউ জানি। আচ্ছা গো মাইজি রে, তুমি অউ যে অউ শয়তান বেটা মন্তাজ আলীরে বিয়া করলায় কিলা? দেখো চাইন আড়ুয়ামি মাত, মাইজিয়ে বাবারে বিয়া না করলে আমরা দুনিয়াত আইলাম অনে কিলা? আব্দুল হাসিম, ইতা কিতা মাতরে বেটা? তোমরার বাপ এক জাত আড়ুয়া, আর তোমরা অইছো গি আরক জাত আড়ুয়া। দেখরায় নি সুনন্দরুড়ি, এই, এই লিয়া, দেখরায় নি মাইজিয়ে আমারে আড়ুয়া ডাকরা, সুনন্দরুড়িরে কিতা করতাম? তুই আমারে কিতা করতে রে? দেখছস নি? তোর বাপরেও আমি আস্তা রাখি না, তুই তো অইলে গি বাইচ্চা। দেখরে নি রে লিয়াচ্ছা, আমার মনে অয় রে ভাই, বুঝছস নি? মাইজি মনে অয় তান বড় বুয়া বাবার দলো গেছে নি। ভাই, তোমার উল্টা পাল্টা মাত অতা আর বাদ দেও, খালি আছো বেজাল বাড়ানিত। আমি রে বাবা ভাই বেজাল বাড়ানিত না। কাইল নি আর্জেন্টিনায় বিশ্বকাপও খেলাইবো। আহা, বিশ্বকাপ খেলাইবো মানে? এইবার আর্জেন্টিনায় বিশ্বকাপ নিবো, কুনু চিন্তা করিও না। ওই, ওই, ইখান চিন্তা করিলাম তো। ইবার বিশ্বকাপ নিবো গি আর্জেন্টিনায়। ও ভাইজি, এক কাম করি না কেনে? আমরা দুই ভাই ওই লিয়ানা গাঁওখান এটা চক্কর দেই, হকলটির জ্বলবো গো ভাই, দেখো আগে। যাও বেটাইন, অইলে আমার লাগি কুনু মাইর দরবার আনিও না। মাইর নায় গো মাইজি, গাঁওখান চক্কর দিলে মনর মাঝে আলাদা একটা শান্তি মিলে। ওই, ওই, এরে দেখিও কুনু কি আপনার পতাকা তার দেয়, বুঝছো নি? চলো। এরে উঠো, খালি যদি তোমার খারাপ হইয়া মতো, ওখান মাঝে হাত দিবা, হাত কাটিলিমু, কইবা গো ভাই, বুঝছো নি? ও সোনা মাই গো, ই কোন জ্বালার মাঝে আমি পড়লাম? কথায় আছে না নি, বাপে বেটা আর গাছে গুটা। এ দেখি আমার ঘরো উল্টা গুণ অইলো, বুঝলাম না কিচ্ছু। ও, মাইমারে যে প্লেন শট, ইটা মনো করো নি একবারে হেলিকপ্টার শটর লাখান গিয়া বারর ক্রস বারর দি ঢুকে। নেইমার নায়, Neymar. Plane shot. দেখরে নি বেলিয়া, ও দে বাবা, তার দল বল লইয়া কত লই গেছে, দেখো। আমি চা খাওয়াইবার লাগি তারারে বাড়িত নিরা। শুনো, অন্ধুরুয়াইন, বাবারে খাইয়া তোরা লুজার করাত লাগতো নায় নি? আব্দুল হাসিম, বন্ধু বান্ধব লগে বুঝছস নি, ইজ্জত মারিস না, নাইলে লাঠি দি যেমনে দিমু বাড়ি। শালা ভাই সাব বাদ দে রোয়া, রুত্তা জাত। ও বেটা, বাইস্তা, যেইটাই কই। আমরা কই যাইমু, তুমারে কিতা কইয়া যাওয়া লাগবো নি? কিতা কইলে? তুই তোর বাপরে কৈফত দিতে না তে কারে দিতে? তোরে জন্ম দিছিল কিগিয়ে, হে? হুনো রে বাবা, আমরা কেউরে ট্যাক্স দিয়া চলি না, আমরা আর্জেন্টিনা সাপোর্টার, নিজর পাওয়ারে চলি। খবিস ফুয়াইন, তোর মুখর ভাষা দেখরায় নি বে, হে? মন্তাজ ভাই, যেটা বুঝলাম, তুমার ফুয়া দুইওটা বেয়াদ্দব অই গেছইন। আর্জেন্টিনার ইতে এমনেউ বেয়াদ্দব থাকইন। এ? কারে বেয়াদ্দব কইলে? এরে উঠো, শুনো, দুরুয়া মতো অই। বাবার লগে চলি চলি নানি, বাকি গেছে নানি। এরে আমরা আর্জেন্টিনার মানুষ। দরিয়া নু সিরিলি বুঝি নি আমরারে। ও বেটা আব্দুল হাসিম, আমরা তোর বাপর লগে চলি। তুই অইলে আমরার ভাতিজা। তোরে গুন্ডামি কিতা দেখাইতাম রে পুত? এরে, ইখান বুঝো তে আর গুন্ডামি মারাও কেনে? হুন রে ইলিয়াস, বুঝছস নি? তোর বাপ মতই মেম্বর ইতা বউত পুরানা আমলি গুন্ডা। শুনো, তোর বাপ গুন্ডামি দেখাই না। এখানে তুই আমার এখানে বাড়ি চালাই দিবি। যে অবস্থা দেখরাম, বেশি মাতাত গেলে মন্তাজ আলীর ফুয়াইন্তর আতের উড়াও খাইতাম পারি। কিতা বে মতই, ই জিম খাইলে কেনে? না বা, চিন্তা করা মহা নয়। ইতা তো তুমারই বাইচ্চা কাইচ্চা। ইতার লগে বেজাল করতায় নি কও চাই। চলো আমরা যাইগি বা। যাইতে গি ঠিক আছে, ই যাইমুগি, তবে তুমরা লগে নাইলে ফুয়াইন্তরে বাড়িয়ে আইজ অনো নতিজা ঘটাইলাম অনে। বুঝছি রে বউ মতই চাচা, ডরাই গেছো, এর লাগি চুপচাপ অই গেছো। দেখরায় নি সুনন্দ রুয়া, বাবায় গাঁওর তার লোক লইয়া আপনারে মারতা চাইরা। বাবা ব্রাজিল সাপোর্টার, এর লাগি তান ব্রাজিল মার্কা অগুন্তর পক্ষ টানিতরা। এরে বাবা, যাও বাড়িত যাও। বাড়িত গেলে মাইয়ে দিবানে তুমারে কুটলা, বুঝছো নি? তা আইবা ভালা করি। আও মন্তাজ ভাই, বাড়ি বায় যাই আমরা। ওই খালা ভাই, আইও চা এক কাপ গিয়া খাই, তো মন মেজাজ ভালা অই যিবো। আও ভাই। ভাই, সেই এলাম না এত। ইয়া করো, করো। ও, ব্রাজিলে কাপ নিবো। ও আফজল, গাঁওত তো চক্কর দিয়া দেখলাম, আর্জেন্টিনা সাপোর্টার খুব বেশি। অইবো না নি, কত বড় একটা স্ট্রং দল। আফজল ভাই আর যায় সে বাইরে কইয়ার, ইবারও কিন্তু কাপ নিবো আর্জেন্টিনায়। বাজারো 100 টেকার চা খাওয়াইছি মানুষরে। ভালা করছত, যত বেশি খাওয়াইবে তত বেশি দোয়া পাইবে। আমি রে ভাই ইতা খাওয়ানিত নায়, তবে খানিত আছি, যে খাওয়াইবো তারও। তবে আমি মূলত আর্জেন্টিনারও সাপোর্টার। এই যে, ও যে আমরা আর্জেন্টিনার দল পাইছি, আয়, আয়, আয়। দেখবেন। আফজল ভাই, এটা স্লোগান না দিলে ভালা লাগে না। তে দেস না, তে শুরু কর। হই হই রই রই। ব্রাজিল গেল কই? হই হই রই রই। ব্রাজিল গেল কই? হই হই রই রই। ব্রাজিল গেল কই? এরে শুনো, শুনো, চিল্লাইও না, চিল্লাইও না। ইবার কিন্তু কাপ আর্জেন্টিনায় নিবো রে ভাই। আব্দুল হাসিম ভাই, আল্লায় আমরার মনর আশাখান পুরা করতা রে বা, তুমি দোয়া করিও। ইবার কিন্তু সারা বিশ্বর মানষে মেসির পাওর জাদু দেখবা। অয়, অয়, এরে, কেউ যদি নেইমারর নম্বর থাকে না, তে কইও না, দিলে আইয়া অভিনয় করতা না রে, ওবা মাঠো আইয়া পড়িয়া কাটিয়া ইতারে, তা লাভ অইতো না ইবার। ভাই রে বা, ইবার আর্জেন্টিনা টিম বহুত শক্ত বা। ইবার বেলজিয়াম ব্রাজিল না নি, ইতা কেউ রে ভাই লগ পাইতা না আর্জেন্টিনার লগে। আমরার ম্যারাডোনা মরি গেছে, যদি ম্যারাডোনা বাঁচিয়া থাকতো, তাইলে ইবার বিশ্বকাপো মেসি আর ম্যারাডোনা মিলিয়া তুফান ছুটাই দিলা অনে। ইবারে হবা করছে নি। ও মেসিয়ে টানি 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 আস্তে আস্তে টানিয়া গোল দিবা। আর আমরা বইয়া বইয়া টিভির সামনে দেখমু রে ভাই। ওবা, ইখান তো বুঝলাম, তুমি তাইন দুইও ভাই আর্জেন্টিনা, কিন্তু তুমার বাপ মন্তাজ আলী গুর ব্রাজিল, বড় দুঃখর বিষয়। ই বেটারে বা সব সময় গুর উল্টা, আমরার ভাইজির বড় বুয়া রে বা, বুঝাইতে পারি না বেটারে। আহা, বাপ তান যেছা থাউক্কা, আমরা বেটাইন আর্জেন্টিনার পাগলা ভক্ত। ইতা বুড়া মানষর লগ লইয়া লাভ নাই, আমরার যুব সমাজ আর্জেন্টিনার লগে আছি। অয়, অয়, ইখান অবশ্যই ঠিক। এরে, আর্জেন্টিনা যদি জিতিলে না নি, দরকার লাগে না, গরু জবো করি সবরে শিন্নি খাওয়াই, বুঝছো নি? কার খাওয়াই জানো নি, মন্তাজ আলী বাবা, কালা কালা বাড়ি গরু এটা জবো করিলি, বুঝছো নি? চিল্লে চিল্লে ইয়া মরুক বেটা। অয়, অয়, ই প্ল্যান তো আমরারও আছিল, তুমি দেখা যায় বুঝিলিতায় পারছো। ভাই, সারাদিন চক্কর দিয়া পেটো লাগি গেছে, বাইর গিয়া ভাত চাইট্টা খাই। সুনামদুর ভাই, ইয়া তো করলে কিতা রে? অখান কইও তো আমার পেটর ভুকর কথা মনো করিছত, বুঝছো নি? অনে আমার পেটে আ করিল রে ভাই, ইস, আমার আর কত ভাই গপ করা দিলে না তুই। অইছে আব্দুল হাসিম ভাই, তুমার পেটো লাগি গেছে, গিয়া খাইলাও গি। ওই, অখন যাবা দেই, রাস্তার মুখো আড্ডা অইবো। আচ্ছা রে ভাই, আচ্ছা। যাও। বও, বও, বও। আজকে আর্জেন্টিনা জিতবো নি বুঝো? অয়, অয়, জিতবো, জিতবো। দেখা যাক, রাইত 1টা বাজউক, আশা তো আছে জিততো। আটো ভালা অইছে। কিতা বে? ইনো বই থাকলায় কেনে, হ্যাঁ? কে? কিতা? কিতা? ঘটনা কিতা? ওই যে, যে সুন্দর সুন্দর গেঞ্জি লাগাইছো, 300 বার কইতাম একটা গেঞ্জি আমারে দেও, কুনুগুর কানেদি গুতাইলো না। খালা ভাইসাব, হ্যাঁ? 150 টেকা কিনা আনছি গেঞ্জিটা। ও, হ্যাঁ। 150 টেকা? আচ্ছা, যাও, 150 টেকা দিমুনি আমার বাতেশার গেছ থাকি লইয়া। ও মন্তাজ ভাই, হ্যাঁ? তুমার বাড়ি দেখি আর্জেন্টিনার পতাকা, কুনটা বুঝলাম না। কিতা? ও দেখো। আর্জেন্টিনার পতাকা? ও। না বে, আমার বরুণ না। ওই দেখো বা, শুনা, ইখান কিগিয়ে লাগাইলো? অখান ছিড়িয়া ফালাও, অখান ছিড়িয়া ফালাও। বাহ, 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 বাহ। একটা দেশের পতাকা, ছিড়া ঠিক নায় বা। ছিড়া ঠিক নায়, তে কিগুর অত বড় সাহস? আবার দেখেন না বে, অইলে দেখি আবার লেখা। এ বাতেশা, কিতা জানে যে কয় রে। মন্তাজ ভাই, আর অভিনয় করিও না, যা বুঝার আমরা বুঝিলিছি। তুই আবার কিতা বুঝছস? দেখি যাই আমারে একটু তা বুঝা। খালা ভাইসাব, হ্যাঁ? শেষ পর্যন্ত আর্জেন্টিনার গেছে তুমিও বিক্রি অই গেলায়। ইতা কিতা মাতরে বে? আমি তো কুনু বিকা বিকছি না, আমারে বেচাও। খালা ভাই ঠিকই কইছে। হেই বেটা, মন্তাজ আলিয়ে জন্মর বাদ থাকিউ ব্রাজিল সাপোর্ট করিয়া যাইরা, এর বাদে মরার আগ পর্যন্ত ব্রাজিল সাপোর্ট করিয়া যাইবাউ। ইখান তো জানি বা, অইলে আর্জেন্টিনার পতাকা, এই দুশমনটা কে করলো? অত বড় সাহস কার ফ্ল্যাগ টাঙ্গাইলো? আমিও তো কুন্তা বুঝি নাই, ইখান কিলা কুন দুশমনর ফুয়ায় টাঙ্গাইলো। এ বাতেশা, বাতেশা। আইয়া। ও ভাই, আসাইন চোপ পারি বারইয়া। ওই বা, দেখো। এ কিতা অবস্থা? বাড়িত আইয়া চিল্লাইয়া বাড়িখান মাথাত তুলিলিছো কিতার লাগিয়া? মাথাত তুলছি না, মাথাত তুলছি না, আমার মাথার উপরেদি চাইয়া দেখ, ইখান কিগে টাঙ্গাইছে। ইখান তো তুমার ফুয়াইন্তে লাগাইছইন, কেনে? কিতা অইছে? এই, আমি অইলাম গি ব্রাজিলর সাপোর্টার, পেলের দুস্ত মানুষ, অর্থাৎ পেলের বন্ধু আমি। নেইমার আমার ভাতিজা। চাচা কানো ভাইয়া আনলে আমারে মন্তাজ চাচা কইয়া আঞ্জা করি ধরে। অতার লাগি তো আমি মন প্রাণ ব্রাজিলর মাঝে দিলাইছি। আমার বাড়িত এর বাদে কেনে গো আর্জেন্টিনার ফ্ল্যাগ? তোর ফুয়াইন্তর তো সাহস কম নায়। এরে গো, আমি তারারে কইছি, তুমরার বাপে যে সময় হুরুবালা গরু মুত্তা, হউ সময় থাকি ব্রাজিল করইন, তবুও তারা লাগাইছে। ব্রাজিল নায় গো ভাবি, ব্রাজিল কও। ও এক কথা ওরে ভাই, এখান কইলেও অইলো। অইলো নি, ব্রাজিল না, ব্রাজিল। কি এক অশিক্ষিত বেটি বিয়া করছি, আমার দলর নামটাও সুন্দর করি কইতো পারের না। আচ্ছা কইরাম, ব্রাজিল। অইছে ইতা বাদ দেও, অখন আও, তারারে লইয়া চা খাইলিবায়। না, না, যে বাড়িত আমরার জানের দুশমন আর্জেন্টিনার পতাকা লাগাইল, ই বাড়ির চা খাওয়া আমরা বন্ধ, একবারে বন্ধ। ই বাড়ির চা আমরার গলা বায় লামতো নায় খালা ভাই। মতই ভাই, চলো। ওই, ই বাড়ি আর থাকার ইচ্ছা নাই। ও খালা ভাই, যাইগি, আটো নম্বর। আইও। যাও গো বাতেশা, আমার জানে কর বিষর ডিবি পাইতাম না নি, একবারে ডিবিয়ে উবিয়ে খাইলাম, মানে ইতায় মান ইজ্জত মারিলিবা অখন গাঁওত গিয়া। ও তোর ফুয়াইন্তে কুন কামটা করলা রে? অইছে গো, তুমি আর কান্দিও না, আও ঘরো আও। আমি তো ছিড়িয়া ফালাইলাম, মানে খালি আইন করা, বুঝছস নি? শুরু হয়ে গেছে রাস্তাঘাটে। না। আচ্ছা, আও, আও, ঢং কর, ঢং কর। ঢং করতে কিতা? তোর যে দুই ভাই, তোর যে দুই ভাই আমার সম্বন্ধী, ইতা তো মানুষর কাতারো পড়ইন না বে, ইতা তো মেসির গুলাম, আর্জেন্টিনার গুলাম, খাবার মন্তাজ আলী আর মেসির গান গাইরা। ছি। ইতা কিতা মাতো? এরে, আমার ভাইয়াইন্তর বিরুদ্ধে কুনু উল্টা পাল্টা মাত না। সুজা গিয়া আটো। যা। কইছি ঢং করছি, আও। খালি উল্টা পাল্টা মাতিও না রে, ইতা বাদ কইব না। ছায়া ছায়া চল্লিশ, ছায়া ছায়া চল্লিশ, গুরু মানিস। এরে, আমার জার্সি আনছো নি? আনছি, আনছি, আমার ব্যাগো আছে। আসসালামু আলাইকুম গাঁওর দুলাভাই। কিতা গো বইন, বালা আছো নি? আর বালা, তুমার বইনর জামাই লইয়া যে ঝামেলাত আছি, তা আর কইও না। এই, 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 কিতা গো? ঘরর খবর দেখি মাইলে নে উড়ি বারর মানষর টাইন কছ, কিতা বিষয়, হে? কিতা ঝামেলাত আছো তুমার লইয়া? কিতা রে বউ? ইলা নিমাই সুখী ফুয়াইন্তর লাখান চাও কেনে? Any problem? হুনো, তুমার লাখান রেজিল মানুষ আমার জীবনেও দেখছি না। তুমি দুইটা পয়সা বাঁচাইবার লাগি আমারে রাস্তার পথ আটাইয়া আনছো। আমরা বইনরে না আটাইয়া এখান গাড়ি রিজার্ভ করি লই আইলে কিতা অইলো নে? এ রে, হুনো, আর্জেন্টিনার গুলাম সাইডর লাগে যে ড্রেস আপ লাগাইছে, মাই গো সোনার মাই, ও তেলর মাঝে বাগার দে, খালি পানি দি ছিটা দে রে। 10টা টেকা বাঁচাইলেও তো লাভ, বুঝছো নি? তুমি তাইন তো হালাইন্তর খাইয়া কুনু কাম নাই, আছো কিলান মানষর ঘরে ঘরে ফেস লাগাইয়া দিতায়, বুঝছো? এ রে, অত লাম্বা মাত না, খালি তুমি নায়, তুমার আস্তা গাঁওর মানুষ কিপটা, আমারে হিকানি লাগবো না, আমি জানি না নি। ইয়াল্লা গো বইন, ছি, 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 তওবা, নাউজুবিল্লাহ। ও বইন, ও কিতা কইলায় তুমি? আমারে একটু ভাঙ্গিয়া কও চাইন। খালি কিপটা নি, ইতা অজাত কিপটা, কারেন্টর বিল দেইন না করি, আস্তা গাঁওর কারেন্টর লাইন কাটি লাইছে। এখন বালা অইছে নানি, খুব বালা অইছে। ওই, ওই, তোরে কারেন্টর বেটাইন্তে রাখছে, তোর বাপর বাড়ি আইয়া অতা বদনাম গাইতে। কার হুদ্দায় খাও গো বান্দি, ঠাকুর চিনো নাহি? জামাইর বাড়ি খাইয়া, জামাইর বাড়ির বদনাম আইয়া, বইয়া তুলিয়া মুখ দিয়া পারে বইয়া আনিয়া গাঁওর ভাইয়াইন্তর টাইন করিয়া। তোর শরম লজ্জা নাই? ইনো বদনাম কিতা? যেখান হাছা আমি অখান কইছি। মুখখানটা বন্ধ করিলা, মুখখানটা বন্ধ করিলা। গাঁওত কারেন্ট নাই দেখিয়া, কারেন্ট নাই দেখিয়া তোর বাড়িত আইছলাম খেলাটা দেখতাম করি, অখন লাগাইলে নি ফেস, হে? ও, তাইলে তো বাক্কা কয়দিন থাকবায় মনে হয় আমরার গাঁওত, নায় নি দুলাভাই? বুঝছি, মাগনা খেলা দেখাত আইছো। কুন দল সাপোর্ট করো দুলাভাই? বিরোধী দল, বিরোধী দল। ইয়াল্লা, ইলা তারারে কইলে তারা বুঝবা নি। হুনো, বুঝছো না নি? তাইন অইলা গিয়া ব্রাজিল, এরে, তাইন একলা না, আমিও লগে আছি। অয়, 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 অয়। ও একটা জাগাত তুমার তানর বইন, বুঝছো নি? তাইর কুনু কাম কাজ আগে, তাইর কুনু চলাফিরা আমার কাছে বালা লাগে না। এরে! উবাও তো হুনো, অপছন্দ লাগে। কিন্তু যতটার পরেও আমার দলর মানুষ, আমার ব্রাজিলর মানুষ, বুঝছো নি? আমার ব্রাজিলর মানুষ গতিকে তাইরে কই, "দূর, থাকি যাও।" কিতা কই, অখান উত্তর আনি। খালি অখানর লাগি তুমি আমারে রাখো নি? না, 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 এর মাঝে জামাই বউর একটা মায়া মহব্বত আছে, অয়। এসকে প্যার। আচ্ছা দুলাভাই, তে বাড়িত যাউক্কা। বাক্কা জাগা আমার বইনগুতারে আটাই আটাই লইয়া আইছইন। পরে এক সময় দেখা অইবো নে। তে যাও রে ভাই, সরকি দি নিমু কিনা তুমার তানর বইন। দেখা অইবো, কাতারো বিশ্বকাপ, বুঝছইন নি? ওই, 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 কাতার বিশ্বকাপে দেখা অইবো, যাও। নেইমার আমার বন্ধু, ক্লোজ বন্ধু। আমার ক্রাশ নেইমার। ইগু কিতা? কিচ্ছু না। এই, হুনিছ নি, ইগু কিতা? কিচ্ছু না। এই, হুন, ইংলিশে গাইল দিলাইছস আমারে, কিবা কইলা ইগু কিতা, এর মানে কিতা? এরে, গাইল দিছি না, কইছি নেইমাররে আমার বেশি বালা লাগে। অখান কইছি। তোর বালা লাগে নি? আমার খাস, তুই নেইমাররে বালা লাগে না? আচ্ছা, আটো। বেশি উল্টা পাল্টা করো। আও না। তোরে বিয়া কেনে যে করতাম? কুনদিন বাড়ি ঘর বেচিয়া যাইমুগি, ই বাড়িত থাকতাম নায়। ফুয়াইন্তরে কইতে কইতে বুঝাই নাই, আমার খাইন, আমার ফিন্দইন, আমার হকলতা খালি করইন। আর কি সুন্দর আর্জেন্টিনার ফ্ল্যাগ লাগাইয়া থইছইন, জানে তো করে কথারে আতর তলে পাই না। কিতা অইছে? চিল্লাইয়া আস্তা বাড়ি মাথাত তুলিছো কিতার লাগি? চিল্লাইতাম না তে কিতা করতাম গো? তোর ফুয়াইন্তর তো সাহস কম নায়, আমি বারবার কই ফুয়াইন্তরে সামলাইতে, ইখান বুঝস না কেনে তুই? তুমারে তো বুঝাইয়া আমি পারি না। আমারে বুঝাইতে কিতা? তোর ফুয়াইন্তে খাইন আমার আর সাপোর্ট করইন আর্জেন্টিনা। অইছে, আল্লার ওয়াস্তে মুখখান অখন বন্ধ করো। মুখ বন্ধ করতাম কিতা? তোর ফুয়াইন্তরে আমি খাবাই আর কিতা করইন? ওই ধর, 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 বাপ। তুমি আমরার বাপ, তুমি আমরারে আগে দুনিয়াত আনছো, তুমি খাওয়াইতা না, কিতা খাওয়াইছো? বাবা রে, তুমার নাচ দেখলে জানে কয় জার্সি উঠি ছিড়িয়া, বুঝছো নি? রে বাবা। দেখলেন? গুলাম বাচ্চা, আমারে খাইয়া আরক দলর গুলামি করতায় না নি, আবার বাপর লগে বেফরি লো। ও বাবা, দয়া ধর্ম করি তুমি আমরার আর্জেন্টিনা সাপোর্টার অই যাও রে বা। অয়, অয়, এরে, ইলা শো তো করে কর, অই যাও না কেনে আর্জেন্টিনা সাপোর্টার। ওই, ও বাবা, এক কাম করো না রে, তুমি আর্জেন্টিনা সাপোর্টার অই যাও, দরকার লাগে আমরা দুই ভাই তুমারে রুজি করি খাওয়াইমু নে রে বাবা। এরে, নীরবতাই সম্মতির লক্ষণ। বাবা মনে অয় আর্জেন্টিনা সাপোর্টার অই যাইরা। ওই, ওই তো আরে রে ভাই। কিতা? নীরবতা সম্মতির লক্ষণ না নি? ও গুলাম বাচ্চা, আমি অইলাম গি পেলের বন্ধু, বুঝছো নি? নেইমারে মুখ ভরি আমারে চাচা ডাকে। যুদি আইয়া বাজারো দেখে তুমি তাইন আমার ফুয়া আর্জেন্টিনা সাপোর্ট কররায়, তখন আমি মুখ দেখাইমু কিলা? ও গুলাম বাচ্চা তো বুঝছো না। ইয়াল্লা, ইয়াল্লা, আসসালামু আলাইকুম আব্বা। ভালা আছো নি বাবা? দূর হ, আর বাবা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কারে বাবা তোরা লাগে জানো না। আপনে আমার সমধিক ভাই। না, না, জি না। বেঙ্গুলোর আলী তাজি। জি না। ইয়াল্লা, আমার ফুরির দামান দেখি, বউত দিন বাদে গো মাই বেটারে লইয়া আইছো। ইয়াল্লা গো আম্মা, আর কইরা নি, যে জানে কর তুমার তানরে দেখতাম, ও কইতে যাইগি। জি আম্মা, জি, ইবার নিয়ত করছি, হউর দামান দিয়া পালঙ্গো বইয়া বিশ্বকাপ ফুটবল খেলাটা দেখতাম। কিতা কইন আব্বা? ওরে ফুত সুহাগ চান, ও ধনি ধনি নাচো তো দেখি, এক লগে দেখমু গুলাম বাচ্চা। আর এক বেজাল আইয়া নাজিল অইছে। কুন বিপদো ফালাইতো আল্লায় জানে। বাহ, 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 বাহ। আমার দামান বেটা আইয়া আমার দলো, আর একটুক আমার দল চাঙ্গা অইলো। ও দামান বেটা, দামান বেটা, তুমি কুন দল সাপোর্ট করো? তে দেখিলি বা। ও দল, ও দল, ও দল। সুনাম দুর্গা, সুনাম দুর্গা, তুমারে নি কিতা যে করমু রে বা? আমরার বাজার তো দেখে বাদে গেলা কি বাবার দল, সুনাম দুর্গা। ইয়া খোদার খালি শুনি, আব্বাজান দেখরা নি, ছোট বইনর জামাইরে কিলান মাতানি লাগে তাও চিনো নি। সোনা বন্ধুর ফুয়া কুন বিবেকে আপনে ডাকলা আমারে, কউক্কা চাইন ভাইসাব? ভাইসাব, আব্দুল হাসিম ভাই সিধা সাদা মানুষ, তান কথায় মাইন্ড করিও না। ওই মাইন্ড করিও না রে, মাইন্ড যদি করতে অইতো আমরার দলো বাবা লগে দেখতে পারতায় নায়। বাবায় ভাইজির উলা খাইন রে বাবা দেখলি। অয়, অয়, ঠিক কথা কইছইন। ইয়া আল্লাহ, আব্বা, অতার লাগি তো কই আপনার শরীর অয় না কেনে? একেবারে নাই। আচ্ছা আব্বা, আপনে পেলের চাচার বন্ধু অইয়া, নেইমার ভাতিজার চাচা অইয়া, আপনার বাড়িত দেখি দুশমনর পতাকা আর্জেন্টিনার, বিষয় কিতা কউক্কা চাই? একটু দম লও। বাবা, ইতা আমার ফুয়াইন্তে লাগাইছইন রে বো। তারা নু আর্জেন্টিনা সাপোর্টার, বুঝছো নি দামান বেটা? ইখান আম্মা, বাড়িত ঢুকিয়াউ বুঝিছি, বুঝছইন নি? আর্জেন্টিনা গেঞ্জি মেঞ্জি লাগা। এই, এই, আর্জেন্টিনা গেঞ্জি কইও না, গেঞ্জি জার্সি কও, সম্মান দিয়া মাতো। ভাইসাব, আদবর সহিত মাতাইবা, আপনার হুরু বইনর জামাই আমি। এরে সুমি চলো, ই বাড়িত থাকা যাইতো না, ই এক ছাতর নিচে আর্জেন্টিনা ব্রাজিলে বাস করা অসম্ভব। এরে, আবার আরম্ভ করছো নি? তুমি সব জাগা দিয়া একটা না একটা বেজাল লাগাও। চুপচাপ অনো উবাই থাকো। ই বেটা বড় সমস্যা। বাবা দামান বেটা, তুমি যাইও না রে বা, তুমার হউর খাঁটি ব্রাজিল বা, তুমি যদি আমার লগে থাকো, আমরার টিম আর একটু শক্ত অইবো, তুমার হরিও ব্রাজিল। জি, জি, আপনার ফুড়িও ব্রাজিল। এই ব্রাজিলর গান হুনতে হুনতে মন মিজাজ একবারে নষ্ট অই গেছে। চলো আব্দুল হাসিম ভাই, বাড়ি। না, যাইতাম না রে ভাই, উলা আমার পেটো ভুক লাগছে, বুঝছো নি? আগে খানি বাদে খেলা রে ভাই, আমি যাইতাম। ও, হুনো। ও ভাই, বাদ দাও, ভাই। সাপোর্টার আইছইন। বাবা, দামান বেটা, ব্রাজিলে যেহেতু কাপ লইয়া ঘরো অলা যাইবো না নি, তখন দামানে কত জন নাটানি ফুটানি বারইবো, ঘরো, ঘরো। দেখমুনি এমনেউ লাস্টে কে কাপ লইয়া যায়। ওবা, খালা ভাই, দামান আইছইন, মনাই মিয়া, হউর বাড়ির খেলা দেখতা। ইগু তো খুশির খবর বা। মনাই মিয়া তো মনে প্রাণে ভালা পায় ব্রাজিলরে। ওবা, মনাই মিয়া মূল তো সাপোর্টার ব্রাজিল, বুঝছো নি? আমরার দলে শক্তি বাড়লো বা, শক্তি। ইলিয়াস ভাই, সুমির জামাই ব্রাজিল অওয়ায় তারার কি খুশি দেখরায় নি? হ্যাঁ? সমর্থক বাড়াইয়া লাভ নাই, ইবারও ব্রাজিলে আন্ডা পারবো। হুনো ভাতিজা আবুল কালাম আজাদ, ব্রাজিল সম্বন্ধে তুমার কুনু ধারণা নাই। ব্রাজিলে বিশ্বকাপ নেওয়ার ক্ষমতা রাখে। আমরা রাখি মিয়া, গতবার জার্মানিয়ে দিছিল সাতটা বরিয়া, এরপরেও বড় বড় মাত গেল না। ও ইলিয়াস ভাই, গতবার জার্মানিয়ে সেভেন আপ খাওয়াইছিল, ইবার আমরাও বরি দিমু। অয়, অয়। এই বেটাইন, তুমরা এই যে অবস্থা লাগাইছো, আমরারে তো আসলে গনাতই ধররায় না, হ্যাঁ? যেতায় সাত গোল খাইয়া সেভেন আপ নাম লাগায়, অতারে গনাত ধরিয়া লাভ আছে নি, কও চাই? কোপা আমেরিকাত ফাইনালো হারলায় বেটা আমরার লগে, এর বাদে তুমরার হায়া শরম কুন্তাও নাই নি? ই যে অবস্থা দেখরাম, ইতায় তো কাপড়ে চুপড়ে বেইজ্জত করিলিবা। দেখরায় নি ইলিয়াস ভাই, এক কথা কওয়ায় বড় বড় মাত গল লওয়াইলিছে। অয়, অয়, এরারে জেগা মতো শরম দেওয়া দরকার। তে আর আমি আই, আব্দুল হাসিম ভাইরে লইয়া রমজান আলীর বাড়ি যাওয়া লাগবো। অয়, আমরা একটু বাজারো যাইতাম, আইও। আচ্ছা, চলো। ওবা, দেখরায় নি? খালা ভাইর ফুয়াইন্তর এখনো মার দুধের গন্ধ গেছে না। মাত কিলা লম্বা লম্বা মাতে না? অয়, অয়, আইও, আইও, যাইগি আমরা। আচ্ছা রে বান, খেলাত দেখা হবে, আবার দেখা হবে খেলাত। দেখা হবে। হ্যাঁ? খেলাতে দেখা হবে। আম্মা, তুমার দামান্দে কিতা হালত আরম্ভ করছইন? দেখো চাইন, ব্রাজিল ছাড়া তাইন কুন্তাও বুঝইন না। দামান্দর কথা বাদ দে বেটি, তোর বাপে কিতা শুরু করছইন দেখছস নি? আম্মা, তুমি একবারে ঠিক কইছো। আব্বার বয়স অইছে, মুরব্বি মানুষ, এখন তান খেলা লইয়া ঢং তামশা করার বয়স নি, কও চাইন? তোর বাপর গো মাই, বুড়া বয়সো নানি নয়া ঢং জুড়ছইন। কুন্তা মাতা যায় নি বেটি, খেট খেটাইয়া উঠইন। ইয়া আল্লাহ, আম্মা, আব্বা ফারইন না গো সোনা। আচ্ছা আম্মা, আব্বা কিতা জোয়ান বয়সো অলা আছলা নি? ওই বেটি, জোয়ান বয়স থাকি ব্রাজিল লইয়া পাগল, এর লাগি তো খালি অতা করইন। ইয়া আল্লাহ গো মাই, বিশ্বকাপো যদি আর্জেন্টিনা জিতে, তে তো বড় ভাই আর হুরু ভাই বাড়িখান মাথাত তুলি লইবা। আর যদি গো মাই ব্রাজিল জিতে, তে তারা হউর দামান্দে বাড়িখানো মিছিল তুলি লিবা। আল্লাহ আম্মা, ইটা ব্রাজিল না, ব্রাজিল। সুন্দর করি কও, Brazil, Brazil. Brazil, Brazil. আচ্ছা, ও আম্মা জানো নি, আমিও কিন্তু ব্রাজিল সাপোর্ট করি। নেইমাররে আমার যে ভালা লাগে। ও সোনার মাই গো, তুই দেখি তোর ভাইয়াইন্তর বিরুদ্ধে গেলে গি? কিতা যে মাতো গো আম্মা, হুনো, ভাইয়াইন্তর বিরুদ্ধে না গেলে তুমার দামান্দে আমারে আস্তা রাখবা নি, তাইন নু ব্রাজিল সাপোর্ট করইন। অইছে গো মাই, যেছা দল সাপোর্ট করো, আমি অখন হুরিলাই, তুমি অখন ঘরো যাও। অয়, অয়, ঠিকউ কইছো, আমরা দল সাপোর্ট করলে মারামারি করতাম না। আস্তা বাড়ির মাঝে আর্জেন্টিনা আর ব্রাজিলে ভরি গেছে। বাপ রে বাপ, কি বেজাল লাগছে দেখো। আমি তাত নাই রে বাবা, আমার কাম করতে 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 সারাদিন ফুরায় না। আর কি ব্রাজিল আর আর্জেন্টিনা, ইতা আমি বুঝি নি বা। ও বা দামান বেটা, আমি তো চাই না রে বাবা কুনু গেঞ্জাম করতা। আব্বা, যে অবস্থা দেখরায়নি, যায় ঝামেলা গেঞ্জাম করতে অইবো। আমার খাইয়া, আমার ফিন্দিয়া, আমার ফুয়াইন্তে আর্জেন্টিনার স্লোগান দিরা, আমার তো দুঃখে ভিতর যারগি। ইয়া আল্লাহ, আব্বা, মন খারাপ করবা না, মন খারাপ করবা না। খালি আপনে ব্রাজিল সাপোর্ট করইন দেখিয়া আপনার লগে আত্মীয়তা করছি, আপনার ফুড়ি বিয়া করছি। আগে তো জানতাম না, আমার সম্বন্ধী অকলে আর্জেন্টিনা সাপোর্ট করইন। বাবা রে, আমার 14 গুষ্টির মাঝে সব অইলাগি ব্রাজিল সাপোর্টার। এই হারামজাদার বাইচ্চাইন কই থাকি যে নাজিল অইলা, তারা আর্জেন্টিনা। অউ কথা তারে বাবা বুঝছস নি, আমি গবেষণা করি পাইরাম না। আমার ই গুলামর বাইচ্চাইন কিলা আর্জেন্টিনা। দেখো নি লিয়া, বাবায় আমরারে লইয়া গবেষণা করিয়া গবেষক অইছে গিয়া। এখনো লাঠি তুলছি না, বউত ধৈর্য রাখছি। ই শুনাও, আই গো, উল্লানি। আসাইলা রে, ব্রাজিলে কুনুদিনও আর্জেন্টিনারে ফিরতে পারছে না। যা বুঝরাম, ষড়যন্ত্র মার্কা বনির জামাইয়ে বাবারে আধা পাগল বানাইয়া লগ ছাড়বা। এ রে সম্বন্ধিক ভাইসাব, ই তো দেখরাম আমারে লইয়া উল্টা ষড়যন্ত্র চলের আব্বা। সবতা দেখরাম, কুনতা মাতরাম না, উবা রাখ। শুনন দুর্বা মন্তাজ আলী, মনে মনে কিতা করতা, কইলাও, কইলাও। কিতা আর করতা, বনির জামাইয়ে আর বাবায় মিলিয়া ঐক্য জোট করিলাইছইন। আইজ কিবা রে ফুয়াইন, ও দামান আমারে ধর বেটা। ধরছি, ধরছি, আব্বা হুনউক্কা, এক কাম করউক্কা। ই আর্জেন্টিনার সাপোর্টার অকলরে বুঝছইন নি, আপনার বাড়ি থাকি ত্যাজ্য পুত্র করি বার করিলাউক্কা। তউ বাদে দেখবা তো আনি আপনার বাড়ি ব্রাজিল আলা বাড়ি অইযিবো। অয়, অয়, আমরারে বাবায় বাড়ি থাকি বার করি দিলাইতা, আর তুমি সারা সম্পত্তির মালিক অইযিতায়, না নি? সম্বন্ধিকর বাইচ্চাইন্তে, না, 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 হউরর ফুয়া সম্বন্ধিক অকলে আমারে তো উল্টা বেড়াত ফালাই দিরা। ও দামান, কুনতা মাতো বা? না আব্বা, কিতা মাততাম? এ, রমজান ভাইসাবে যে খবর দিছলা, আপনে যাওয়ার লাগি গেছলা নি? না রে পুত, ও তো আরো খান মনো করছো। ওই, ওই, এই ইলিয়াস, আমরারে তো রমজানে খবর দিতে না নি, যাইতে না নি? ওই, ওই, আটো, আটো। এই, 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 খবরদার কইয়া দিলাম। আগে গিয়া রমজানরে বশ করি, ইতা হিতা অইতো না, এক লগে যাই, এক লগে যাই, আটো। দেখো চাই, এখনো নো সিগন্যাল দেখা। কুন সময় ফোন করছি, আওয়ার কথা, এখনো আইলো না। খেলা দেখতাম কিলা? ও, ও পাইছি। Reach answer. অমনি দেখিয়ার ঘরো আছইন। কিতা বেটা রমজান আলী, মোবাইল টিপরে, আমরা তো আইলাম তোর গেছে। মন্তাজ চাচা, তুমি তাইন হকল দেখি আমার বাড়ি, কিতা বিষয়? আইছলাম রে বা ভাইসাব, একটা জিনিসর সমাধানর লাগি। এ রে, ও ভাইসাব, ইতা ঘুরাই ফিরাইয়া না মাতিয়া না নি, সুজা কিতা কইতায়, তাইলে বুঝাইয়া কইলো। আমারও বা ভাই, মাথা উতা ঠিক নাই। টিভিটা লইছলাম, অখন যন্ত্রণা করের। আনসারর নম্বর তুকাইয়া পাইরাম না। ইতা ঠিক অইবো ভাই, বিশ্বকাপ খেলা শুরু অইছে, মনর মাঝে আলাদা একটা আনন্দ লাগে। ওই, ওই, এরে উঠো, আমি আনন্দ ঠেলায় রে, ও চলি, কদিনর মাঝে গুসল উসল করা ছাড়িছি। হুনো খবিসর মাত, কিতা যে মাতের, মুখ বন্ধ কর। ও রমজান আলী, টিভি কিতা ঠিক অইবো নি? খেলা দেখা যাইবো নি, না আমরা অন্য বায় পথ দেখতাম? কিতা যে করবা মন্তাজ চাচা, খেলা দেখার লাগিউ তো 48 ইঞ্চি টেলিভিশন লইছি, আর অউ কারণে তো তুমার তানরে খবর দিলাম। তে তো খুব ভালা অইছে, ব্রাজিলর খেলাটা দেখতাম পারমু বড় পর্দাত। টিভি আনছো ভালা কথা, কিন্তু ই টিভিত একমাত্র আর্জেন্টিনার খেলা চলবো। ওই, ওই, এরে অন্য অন্য খেলা দেখাইতে পারবা রে বাবা, কিন্তু ব্রাজিলর সম্ভব না দেখানি, নাইলে মাইর অইবো। রাগে আর আটের না রে আব্দুল হাসিম, বুঝছস তুই? তুমরা মুখ বন্ধ করবায় না, মুখ বন্ধ করি দিতাম আমি। ওবা মন্তাজ চাচা, টিভি তো আনছি হকলে মিলিয়া খেলা দেখার লাগি। ওবা, যে টিভিত আমরা আর্জেন্টিনার খেলা দেখমু, ই টিভিত আমরার জানর দুশমন ব্রাজিলর খেলা দেখা কুনু মতে মানতাম না। ওই, ইটা মানতাম না রে বাবা। হে, দেখরায় নি আব্বা, কত বড় ষড়যন্ত্র চলের। হয় রে পুত, ইতা আমিও দেখরাম। ইতা কিতা মগর মুল্লুক পাইছো নি তুমি তাই? ইয়া আল্লাহ, ই তো দেখরাম টিভি একটা কিনি আরো ঝামেলাত পড়লাম। হুনউক্কা ভাইসাব, ই টিভির মাঝে খালি ব্রাজিলর খেলা চলবো। আমিও ঘোষণা দিলাম, ই এলাকাত আর্জেন্টিনার বিশ্বকাপ খেলা দেখা বন্ধ। হুনছো নি বে ইলিয়াস? এরে, আমরা কিতা রোহিঙ্গা নি বা? বেশি যুদি বাড়াবাড়ি করো রে, ও তোরে একটা গালতা কুন ধরাই দিব, কইলাম, বুঝলা নি রে? হুনো, মাইর দরবার করার কাম নাই। আমার মাথাত একটা বুদ্ধি আইছে, হকলে হুনবায় নি? হো বেটা রমজান, কিতার বুদ্ধি? দেখি হুনি, দেখি আমরা ব্রাজিলর পক্ষে পড়ের নি। তুমি তাইন ব্রাজিল এবং আর্জেন্টিনা মিলিয়া একটা ম্যাচ খেলো, যেরা জিতবায়, এরার খেলা আমার টিভিত দেখানি অইবো। ভাইসাব, একবারে সুন্দর প্রস্তাব, কুনু মাইর দরবার নাই, অইবো। এই ইলিয়াস, এরা কিতা আর্জেন্টিনার বিপক্ষে কুনু ষড়যন্ত্র কররা নি? আব্দুল হাসিম ভাই, কুনু চিন্তা করিও না, আমরার জুয়ান কি বয়স, মাঝফিল্ড থাকি টানি টানি খালি গোল ঢুকাইমু। ওই, ওই, গোল ঢুকাই দিলে মানিলিমু। তে আগামীকাইল স্কুল মাঠো খেলা অইবো, আর আমি থাকমু রেফারি। ঠিক আছে, অখন তো সমাধান পাইলায়, তখন সব যাওগি, আমরা হউর দামান্দর কিছু মাত আছে। এ আব্বা, আটো, আটো, আটো। এরে, তুই এক কাম কর, আইজ আমরা গিয়া জায়েদ আর আফজলরে গিয়া কইতাম অইবো, বুঝছস নি? ভাই, তুমি বাড়িত যাও গিয়া, আমি তারার লগে বিষয়টা দেখরাম। আচ্ছা, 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 আচ্ছা। এরে, আমরার পক্ষে দুইটা বাঁশি মারি দিও রে বা, বুঝছো নি? এরে, একটা গোল আর যদি তোমার খাওয়া লাগে, এগুলো মারি দিবা, বুঝছো নি? ইয়া আল্লাহ, বিশ্বকাপ খেলাইছে, গাঁওর মাঝে এই তো মাইর অইছে। হুন জায়েদ শাহ, কামরান, খেলা লইয়া গাঁওত যে ধরনর হামলা লাগছে, আমি চিন্তা করাম বড় ধরনর নি কুনু বেজাল লাগে। ইলা মাইর লাগলে আমি গ্রামো থাকতাম নায়, আমি যাইমুগি। এনে আগামী সপ্তাহ আমি যাইতাম কেমনে বিদেশ। আমি যাইমুগি আমার নানা বাড়ি। তুমরা তো দেখা যায় সুবিধাবাদী সাপোর্টার বে, আর্জেন্টিনার বাঁশ ঢুকাই দিরায়। আছি তো ভালা লগে, আমি না করছি না, আমি নাই। মাইর লাগলে কিন্তু আমারে পাইতায় না। দলর লাগি তো মায়া সবরউ আছে, কিন্তু যাচিয়া কেউর লগে মাইর করাত যাইও না। অখান মাথাত রাখো। আর্জেন্টিনা সাপোর্টার অকলে ব্রাজিল সাপোর্টার অকলর লগে মিলিয়া আমরা ম্যাচ একটা খেলাইতাম ফুটবল। দরকার লাগে খেলমু। কিন্তু কিলা কিতা করতা চাইরা ইলাস ভাই? এরে, গাঁওত রমজান ভাইয়ে বিশ্বকাপ খেলা দেখার লাগি 48 ইঞ্চি টিভি একটা আনছইন। খুব ভালা অইছে, কিন্তু তানরে সাফ না করিয়া দিলাইবায়। তাইন কুনু ব্রাজিলর খেলা তান টিভিত দেখাইতা পারতা নায়। অখান লইয়া ঝামেলা অইছে বা, তাইন শেষমেশ সিদ্ধান্ত দিছইন যে আমরা দুই টিমে খেলানির বাদে যারা জিতবো, তারার খেলাও 48 ইঞ্চি টিভিত দেখানি অইবো। তাইলে তো ভালা অইবো, ব্রাজিলর ইতারে গনাত ধরিয়া লাভ নাই। অয়, অয়। আমরা কুনু জোয়ানকে বয়স অইছে বা, মাঝ ফিল্ড থাকি আমরা গোল দিমু। আগামীকাইল ব্রাজিলর ওতার লগে খেলা অইবো, তুমরা সব থাকিও। ব্রাজিলর ওতারে কয়টা দেই হিসাব পাইতা নায়। ইয়াল্লা রে ও ভাই, কাইল আমি থাকতে পারতাম নায়। আসলে ম্যাচটা খুব মিস করমু, কারণ মেডিকেল আমার নানা বেমার, আমি যাওয়া লাগবো দেখাত। আচ্ছা, তে যা, যা, যা। আচ্ছা, তে তুমরা মিস করিও না, মনো রাখিও, কাইল কিন্তু খেলা থাকাউ লাগবো স্কুল মাঠো। আচ্ছা ভাই, তে যাও। তে আমরা যাই। ও বেটা দামান। জি আব্বা। খেলা তো ডাকি দিলাম, বুঝছো নি? জি। ঘরর খেলা ঘরো ডাকি লিছি, বুঝছো নি? অখন তো খেলা আর ঘরো রইছে না, মাঠো গেছে গি। জি, জি, মাঠো গেছে গি। পারবো নি কাম লইতাম? কিতা যে কইন আব্বা, এরে হুনউক্কা, আপনার দামান্দর উপরে বল ভরসা রাখউক্কা, বুঝছইন নি? আপনে চিন্তা করি পাইতা না, টুপ্পুতি গিয়াও দৌড় তুলি গোল দিলাই, বুঝছইন নি? নিচে দুই আলি, দুই আলি গোল দিমু তারার, বুঝছইন নি? ইতা কুনু প্রেশার লইবা না আপনে। আপনার দামান্দর অউ যে পাও দেখরা। লামাও তে, হউর দেখরায় না নি? হউর তো বুঝরাম, আপনে আমার হউর, কিন্তু মানষে তো ডাকইন খালাই। না, না, ইখান ঠিক আছে। ইতা মাত বাদ দেও, ঘটনা অইছে, বাতেশার ঘরর যে, এই যে আমরা তিনজন, তো সরি, আমি নায়, আমি নায়, আমার গুলাম বাইচ্চায় কয়, আমার যে দুই চেংরা জন্মিছইন, ইতা তো স্যার। আসলে একটা কথা আছে না নি, বৃক্ষ তোমার নাম কি, ফলে পরিচয়। ইতা তো আমার ফল না, ইতা ফসা। অখন ঘটনা অইছে, এই ফুয়া যুদি না নি আমারে আরাইলায়, তে গুনাইয়া আস্তা বাড়ি লইলিবো। আব্বা, এক কাম করউক্কা, আপনার নাক আগুয়াউক্কা। কিতা? আগুয়াউক্কা। অউ গোল অইবো। আচ্ছা। আব্বা, হ্যাঁ। বিষয় অইছে গিয়া কি জানো নি? যখন তারা বাঁশির সিঁড়ি দিবো, বুঝছইন নি? আমি আপনার কাছে পাস দিমু। দিবা? এই দিমু। যখন পাস দিমু, পাস দিমু, তখন আপনে গোলটা নিয়াও ঠিক বারো মারবা শট। বুঝছইন নি? পারমু, পারমু, পারমু। ফুয়া অইলে খাতির করতাম না। না, না, না। ফুটবল উয়ানোর আড্ডি যেবায় লাগবো, ওয়ার পার। ওয়ার পার, ওয়ার পার। বাহ, বাহ, বাহ। কি হউর দামান, বন্ধুর লাখান সমালোচনা, গফ আলাপ কররা। কিতা? তুমিও প্রাচীনতম মানুষ রইলায় রে বা। অখন হউর দামান রইছি না, খেলার প্লেয়ার অইয়া মাঠো আছি। তুমি বন্ধু মনো করতা পারো, বিষয় অইছে কি জানো নি? হ্যাঁ। আব্বা, আমি মাততে দেও আমারে, মাতো, মাতো, মাতো। বিষয় অইছে গিয়া আমরা নু আর্জেন্টিনার লগে স্কুল মাঠো খেলা এগু খেলাইছি। অখন আমরা যুদি ইখানো গিয়া যুদি খেলা জিতি যাই, তাইলে কিন্তু আমরা কাম লইছি। জিও কই আমরা? জিও নায়, জিও নায় আব্বা। মিম্বর আলীর কথা কইরা আব্বা, বুঝছো নি? মিম্বর আলী কই? ইয়াল্লা বেটাইন, তুমরার চাচাউর লাগে সম্পর্কে, একটু সুন্দর করি মাতাও। বাবা, অউ নু কইলায়, খেলার মাঠো হউর দামান নাই। কিতা কও? মিম্বর আলী তো গেছে বাজারো। এক কাম করো, মিম্বর আলীরে কইও কাইল 3টার সময় খেলার মাঠো থাকতো। দেখবায় নে মন্তাজ আলীর পাও খালি বলটা তুমরা পাস করি দিবায়, এক শটে উগা বুম কইয়া হারাইমু বারেদি, এক গোলে জিত লই আইমু। ঠিক আছে, বুম শাকা লাকা বেবি। বুঝছি। ঠিক আছে। জানো নি দামান বেটা, যখন তুমার হউরর খেলা খুব মাঠো জমজমাট, খালি খালা ভাই, খালা ভাই খেলা। তখন আমি ক্লাস 3-ত পড়তাম। স্কুল বাগা মাইরা মুই খেলা দেখাত আইতাম, আমরা খালা ভাইসাবর। দেখছিলে নি একবারে যে হেম্মেক করি যে গোল করছিলাম রে বাবা, কিলা যে দেখাইতাম ওলা, বুঝছো নি? তা গোল দেখিয়া বউত বেটাইন কাঁপছইন। আব্বা, হুনউক্কা, আপনে ব্রাজিল সাপোর্ট করইন দেখিয়াউ, বুঝছইন নি, আপনার ফুড়িরে আমি বিয়া করছি, বুঝছইন নি? আর নাইলে ই পাগলর গুষ্টিত কে আয়? মাইন্ড করবা নাকি? Don't mind. আচ্ছা রে বাবা, অখন ইতা বাদ দেও। ঘটনা অইছে, তুমার তো গলার জুল আল্লায় দিছইন খুব বেশি। এর এক কাম করবায়, মাঠো যখন লামমু নানি, তুমি হাউকাইয়া আব্দুল হাসিমরে খাল করিলিবায়, আর অউ সুযোগে মন্তাজ আলীরে গোল ভরি দিবায়। অইবো নানি দামান? দামান বেটা, একটা কথা কই, খুব গুরুত্বপূর্ণ কথা, মাইন্ডো রাখিও। টেকনিক কামো লাগাইবায়, যে টেকনিকে গোল এক তিন আলি দিতায়। ইতা যে কইন আপনে, বুঝছইন নি? তিন আলি কিতা কইন, আরো বেশি দিমু, বুঝছইন নি? আপনে ইতা কুনু চিন্তা করবা না, বুঝছইন নি? ইতারে আমরা আরাইতে অইবো, কারণ অইছে গিয়া, ইতারে যুদি আমরা আরাই না, তাইলে তো আমরা মোবাইলত বইয়া খেলা দেখতে অইবো। না, না, ঘটনা, আমার ঘরো তো খাল সাব জন্মি গেছে। ওই, ওই, আব্বা, যুদি আরাই যাই না নি, আর আমরা যুদি জিতি যাই, তাইলে 48 ইঞ্চি টেলিভিশন আমরা বইয়া বইয়া খেলা দেখমু, বুঝছইন নি? অইবো নি, যা, মিম্বর আলীরে কই 3টার সময় মাঠো থাকতো, অখন তুই যা গি, আমরা বউত প্ল্যান আছে। তে এক জারা কলি হুনাইলাই, কি খাইলাই তুমারে দামান বেটা। সাবিয়া, সাবিরা, ও, ও, আক্কা, আক্কা, ও, ও, আমার দামান, দেখি, দেখি, ও। দামান, চলো, চলো, দামান, তো ওলা গোল কর, ওলা গোল কর। দেখি, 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 ফাউল ছুটে যাইব, ফাউল ছুটে যাইব। ইয়াল্লা, যত লিক তোমার মাথাত। ও আম্মা, কাইল রাইত 3টার সময় হুনলাম, আব্বায় চিক দিয়া কইরা, "ব্রাজিল, ব্রাজিল", ইতা কিতা গো? ওই গো মাই, বুড়া বয়সো আল্লার নাম জপতা, নাস্তা রাইতো খালি ব্রাজিল, ব্রাজিল কইয়া গো মাই চিল্লাইন। ইয়াল্লা, ব্রাজিল না গো সোনা, ব্রাজিল। আচ্ছা গো মাই, একটা কইলে অইবো, যে কঠিন নাম। আমার ওখানে কোনটা দেও একটা। দিলাম। দে গো মাই, যে খাউস খাউস যা। দিয়া। ও ভাইজি, এরে, ব্রাজিলর দিন শেষ, আর্জেন্টিনা বাংলাদেশ গো মাই। ও মাইজি, দেখরায় নি, আইজ আমরা ব্রাজিলর বিপক্ষে ফুটবল খেলাত যাইরাম। যাও রে ফুত, খালি দুইও ভাই আত পাও খান ভাঙ্গিয়া বাড়িত আইও না। কিতা কও রে গো মাইজি, বুঝছো নি? এরে, আমরা জানি আত পাও ইতা লুয়া লাগা শক্ত গো মাই। আমরা যদি বল থইয়া কেউরর পাত লাগতাম পারি, তইলে হাসপাতালে রুম যিত না। ওই, ওই, আমার ভাই এক একজন নু পালোয়ান। খালি দোয়া করিস গো বইন, আইজকু ব্রাজিলর বিপক্ষে জিতাউ লাগবো। ওই, ওই, আগে ইয়ো না, খেলার মাঠে যাই, আয়, আয় রে ভাই, আয়, আয় দেখো রে। কি অবস্থা? ও সুমি, ইতা দুইওটায় কিতা পাগলামি শুরু করলা গো? দেখরায় নি আব্বা, আম্মায় আমরারে পাগল ডাকরা, হি? আতাইর ফুরি বাতেশা, হারা জীবন জীবিত মন্তাজ আলীর লগে থাকিয়া বুড়া অইলায়, আর অখন আমারে পাগল ডাকরায় নায় নি? ইয়া আল্লাহ রে বো খালা ভাই, আমি তুমরারে কইছি না, আমি তো আব্দুল হাসিম আর ইলাসরে কইছি। আম্মা, আপনেও দেখি আব্বারে খালা ভাই ডাকইন। আচ্ছা, আচ্ছা, আব্বা, তাইলে আমিও ডাকিলাই আপনারে খালা ভাই, কারণ খেলাত লাগিয়া তো হউর দামান দুইজন বন্ধু অইযিমু না নি, খালা ভাই। দূর ও বা, কালাম সারিও না একবারে। ও বাতেশা। অইছে বা, আর কান্দিও না। হুনো, তুমার দুয়ো ফুয়া মাঠো গেছইন খেলার লাগি। যাও, হিনো গিয়া আবার মাইর লাগাই দিও না। আইজ আমরা হউর দামান্দে আর্জেন্টিনার বিপক্ষে খেলিয়া জিতিয়া আব্দুল হাসিম আর ইলিয়াস, না, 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 তারা তো আমার তার বাদে সম্বন্ধিক, হি? আব্দুল হাসিম ভাইরে আর ইলিয়াস ভাইরে আমরা একটা উচিত শিক্ষা দিমু। আচ্ছা, অইছে। এরে আব্বা, বুড়া বয়সে খেলাত নামছো, আত পা গুনতা একটু খিয়ালে রাখিও। কিচ্ছু করার নাই বেটি, পরিস্থিতির কারণে ই বয়সো আবার মন্তাজ আলী বুড়া অইয়াও মাঠো লামা লাগে। আব্বা, কুনু চিন্তা করবা না, খেলাত লাগিয়া যদি আপনার পাও এখান ভাঙ্গিও যায়, আমি মনে হয় আপনার দামান্দে একখান টেন দিলাইমু আপনারে, বুঝছো নি? তারপরেও আমরা আর্জেন্টিনারে আরাই আমরা ব্রাজিল জিততে অইবো। আউক্কা। অয়, অয়। অয়, অয়। আউক্কা, আউক্কা, আউক্কা। এরে দেখিয়া খেলাইও। দেখো অবস্থা। দেখছস নি বেটি? মাইনষে একটা কথা কইছে না নি, যার যে সয়, বুড়া অইলে তার আরো অয়। দেখো মাই, মাথাখান বালা করি চাইয়া দে। আমি ইতা বুঝি না গো মাই। আমার ব্রাজিল জিতলে অইছে। উস্কিয়ে পড়ি গেছে মনে হয় গো মাই। দেখো চাইন, স্যাররে কইয়া স্কুল ছুটি দেওয়াইলাম। দুইও দলর মাঝে কুনু দলরউ খবর নাই। অত লেট করের তারা। দেখার জেলা করবো না, খালি খালি বাইরে হবো। আইছইন তাই, তাই। আইছো নি সব? হুনো, খেলা শুরু করার আগে আমার কিছু কথা আছে। কও রে বাবা, কও কিতা কইতা, এ রে, অইলে আমি রে আবার নিয়ত করিয়া আইছি না নি? ইতা ব্রাজিলরে চাইরটা গোল দিলাইমু। ই তো ঠিক আছে, গোল দিবা, একটা দেও আর পাঁচটা দেও, কিন্তু খেলার মাঝে কুনু মারামারি করতে পারতে নায়। মারতাম কেনে বা, খালি বল ছটাইয়া গোল দিতা। আব্দুল হাসিম ভাই, খেলার সময় তুমি থাকবায় ডিফেন্সো। শুনো অন্দুর ফুয়া, হারা জীবনে আমি খেলাইলাম স্ট্রাইকারো, আইজও আমি স্ট্রাইকারো থাকিয়া গোল দিমু রে, বুঝছো নি? আব্বা, ও হুনো বা স্ট্রাইকার বুলে। এই, স্ট্রাইকার নায় রে, ও স্ট্রাইকার, স্ট্রাইকার। ও স্ট্রাইকার রে বাবা, বুঝছো নি, নয় রে। তবে গোল যে চাইরটা খাইবা না, নিবি একবারে কনফার্ম। হাসিম ভাই, হ্যাঁ? মাতিয়া ইতারে ডর দেখাইও না, হেষে ভাগি যিবা। ওই, বাবা, বাবা, গরম উতরে রে। আচ্ছা স্যার, আমি বুঝলাম না, তারা প্লেয়ার একজনর চকুত চশমা কেনে? ও, খেলাত তো চশমা এলাও নায়। ইখান অইলো গি স্যার, পাওয়ার আলা চশমা। বল যখন গোলমুখা ঢুকবো, তখন মুটা দেখা যাইবো। তো সহজে আঞ্জা করি ধরিলিম। ইয়া আল্লাহ রে, ইলিয়াস, তোর তো ও উপরর লেভেলর এক বুদ্ধি রে ভাই। ইখান তো চিটিং। আমরা যদি আগে জানতাম, নাইমারের আত তনি চশমা এখান আনলাম নে। দূর বেটা পাগল, এখান না চাইরখান আনতাম পারমু চশমা। নেইমার অইলো গি আমার ভাতিজা, আমারে যখন বাজারো মাছ আটাত পায়, আঞ্জা করি ধরে। আব্বা, জিততাম পারমু নি তার লগে? আয় রে হায়, একবারে ফারিয়া গোল নেট। তুমাতানর মাত শেষ অইলে আমার দুখান মাত হুনো। কও রে বাবা, কও, সকাল কও, মাঠো লামতাম, গিয়াউ গোল দিলিতাম। তাদের সন্দেহ অইযিবো। আমি অইলাম রেফারি, খেলার মাঠো আমার সিদ্ধান্তই চূড়ান্ত। কেউ উল্টা উল্টা করবায়, লাল কার্ড দেখাইয়া বার করি দিলাইমু। ইয়া আল্লাহ রে, হওয়া পয়লাউ লালো যাওগি কেনে রে, না আমি আলুয়া চালুয়া মানুষ না। পয়লা হলুদটা দেখাই উচ্চ দি। চুপ, একদম চুপ। খেলার মাঠো আমার সিদ্ধান্তই চূড়ান্ত। ঠিক আছে রেফারি সাব, আপনার সিদ্ধান্ত চূড়ান্ত, না মানলে লাল কার্ড দেখাইয়া বার করি দিবায়, তার বাদেও যুদি না মানইন নানি লাত মারি বার করিয়া দিবায় মাঠ থাকি। এই ইলিয়াস, বেটারে কিন্তু বাপ ডাকা বন্ধ করি দিমু। এরে নো, মন্তাজ আলী। পাও কিন্তু আমিও বাড়িত থইয়া আইছি না, আমার লগে লইয়া আইছি। দুই গুড় চাইর খান। অইছে, ইতা বাদ দেও। আমার আর একটা কথা শুনো। আমরার ই খেলাত কিন্তু কুনু মেডিকেল টিম নাই। কেউ যুদি আহত অও, তে নিজ দায়িত্বে মরা লাগবো। ও ভাইজি, আমি রে ভাই খেলাত নাই রে ভাই। ডরাইও না আব্দুল হাসিম ভাই, আমরা তো আছি। তুমি থাকিয়া কিতা অইতো? আমি নাই রে ভাই, যদি রে ভাই মরি রে ভাই। এরে ভাইসাব, হুনউক্কা, আমার পাও খুব শক্ত, বুঝছইন নি? ইতা কতদিন ফিলার ফালাই, ইতা উষ্টিয়া লাথিয়া ফালাইছি। ওই বা, ওই, ওই, আমি তো খালি মাথা বাইদি মারি বল। আর একটা কথা, যুদিন আমার পাও খান্তা ভাইসাব বেলয়ে গিয়া পড়ি যায়, বুঝছো নি? তাইলে হুরুবনির জামাইবা মানতো না, পাও তো ইতা চিনে নি। পড়তো পারে। স্যার, আমার প্লেয়াররে কিন্তু ভয় ভীতি দেখানি অর। না, না, ভয় ভীতি না, একটু হুঁশিয়ার করি দেওয়া অর। ও, আমি রে বাবা পারতাম না, আমার যদি হাত পা ভাঙ্গে, আমি খেলতাম না রে বাবা। এরে, আমার একটা কথা হকলে হুনবায় নি? আমরা হকলে মিলিয়া খেলা দেখিলাই। যে দলে জিতবো তারা তো কাপ নিবো। আমরা মাইর করার দরকার আছে নি? না, না। আপনারা কিতা কইন? ওই।